వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు ఇమ్యూనిటీ బూస్ట్ని అందించే ఒక మిల్క్ని చూపిస్తాను మీకు. ఇది టర్మరిక్ మిల్క్ అనమాట. ఈ టర్మరిక్ మిల్క్ మనం తీసుకోవడం వల్ల బాడీలోని ఇమ్యూనిటీ సిస్టమ్ అనేది ఇంప్రూవ్ అవుతుంది. దాంతో పాటుగా మనకి దగ్గు జలుబు కూడా తగ్గుతుంది. అది ఎలా చేద్దామో ఇప్పుడు చూద్దాం. నేను పాలను ముందుగా మరగబెట్టుకున్నాను. దీనికి కావాల్సినవి పసుపు, అల్లం, షుగర్, ఇవి రెడీ చేసి పెట్టుకోవాలండి. అల్లం 1 టేబుల్ స్పూన్ తీసుకున్నాను. అండ్ షుగర్ 1 స్పూను. ఇవన్నీ రెడీ చేసి పెట్టుకొని ఫస్ట్ పసుపు వేస్తున్నాను పాలల్లోని. అండ్ అల్లం వేస్తున్నాను. తర్వాత షుగర్ వేస్తున్నాను. ఇవన్నీ వేసి బాగా మిక్స్ చేసుకోవాలి. ఇది బాగా మరగాలన్నమాట. ఇందులోనే పసుపు, అల్లం తాలూకా ఫ్లేవర్ మొత్తం దిగాలి. అంతవరకు మనం మరగబెట్టాలి. షుగర్ ఎందుకు వేసానంటే టేస్ట్ కోసం వేసాను. వట్టిగా తాగలేరు కదా పిల్లలు అనేసి. ఇది పిల్లలైనా పెద్దలైనా ఎవరైనా తాగొచ్చు. వానాకాలంలో దగ్గు జలుబు ఇలాంటివి తొందరగా తగ్గుతుంది అన్నమాట. అండ్ ఇమ్యూనిటీ కూడా బాగా పెరుగుద్ది. మనకి కఫం ఏమైనా ఉంటే అది కూడా తగ్గుతుంది అన్నమాట. చాలా మంచిదండి ఇది. తర్వాత వెయిట్ లాస్ అవ్వాలి అనుకున్న వాళ్ళకి కూడా ఇది బాగా ఉపయోగపడుతుంది. వెయిట్ లాస్కి కూడా ఇది యూజ్ అవుతుంది అన్నమాట. ఇది తీసుకోవచ్చు. అండ్ నెక్స్ట్ ఇది తీసుకోవడం వల్ల పిల్లల్లోని ఆకలి అనేది జీర్ణశక్తి బాగా పెరుగుతుంది. అండ్ నైట్ టైం తీసుకోవడం వల్ల ఏంటంటే నిద్ర కూడా పడుతుంది అన్నమాట. ఇది మరిగిపోయింది. ఇప్పుడు నేను దీన్ని ఒక గ్లాస్లోకి ఫిల్టర్ చేసుకుంటున్నాను. చూస్తున్నారు కదా, నేను ఫిల్టర్ చేస్తున్నా దీన్ని. మీకు ఎప్పుడైనా సరే థ్రోట్ ఇన్ఫెక్షన్స్ వచ్చినప్పుడు ఇలాంటి పాలని గోరువెచ్చగా అయినప్పుడు తీసుకుంటే థ్రోట్ ఇన్ఫెక్షన్స్ అన్నీ తగ్గిపోతాయి. అండ్ ఇమ్యూనిటీ కూడా బాగా పెరుగుద్దండి. చాలా మంచి మిల్క్ ఇది. సో ఇది మీరు ట్రై చేయండి. మంచి ఆయుర్వేదిక్ మెడిసిన్ లాంటిది ఇది. ఫిల్టర్ అయిపోయింది. చూస్తున్నారు కదా, కలర్ చాలా బాగుంది. తర్వాత టేస్ట్ కూడా చాలా బాగుంటుంది. ఇది మన టర్మరిక్ మిల్క్ రెడీ అయిపోయింది. సో ఈ రెసిపీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నిద్రలేమితో బాధపడుతున్న వారు నైట్ టైం తీసుకోవడం వల్ల కూడా చాలా మంచిది. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.